కనుసైగ చేస్తే ద్వీపం, కలం కదిపితే వనకన్య. ఇప్పుడు అతని మాటే శాసనం, అతని రాతే వేదం. వడిగా మనసులో రెండు పాత్రలు. ఎడమవైపు సాగర వీరుడు, కుడివైపు వనకన్య. ఈ వింత శక్తి అతన్ని మింగిపోతుందా? అసలు కథ ఇప్పుడే మొదలైంది. పార్ట్ 2లో ఆ రహస్యం. మిస్ అవ్వకూడదంటే ఇప్పుడే సబ్స్క్రైబ్ చేయండి. వడిగా మనసులో రెండు పాత్రలు. ఎడమవైపు సాగర వీరుడు, కుడివైపు వనకన్య. ఈ వింత శక్తి అతన్ని మింగిపోతుందా? అసలు కథ ఇప్పుడే మొదలైంది. పార్ట్ 2లో ఆ రహస్యం. మిస్ అవ్వకూడదంటే ఇప్పుడే సబ్స్క్రైబ్ చేయండి.